사랑이란 꽃은 화려하지 않다. 정년복. 무엇이 가치 있는 삶인가 하는 소크라테스의 마지막 질문을 떠올려 본다. 그 말은 내가 살아오는 동안 추구했던 삶의 가치가 무엇이었는지 되돌아보게 한다. 마음밭은 잘 읽었는지, 꽃은 시들지 않게 잘 가꾸는지, 나 스스로를 채근하게 만든다. 언니, 잘 지내지? 오늘 애들 아버지랑 갈거지 갔었어. 아직은 스스로 일을 하지 못하지만 맡긴 일은 끝까지 해냈어. 다행이구나. 정말 축하해. 고마워, 언니. 시간이 허락되면 놀러와. 교통사고로 온전히 기억을 되찾지 못한 사람을 두고 나는 안 됐다는 말 대신 축하한다고 말을 한다. 고맙다고 답하는 사촌동생 목소리 역시 밝고 씩씩하다. 동생 남편이 교통사고로 입원했다는 소식이 들려왔다. 술이 만취된 채 지인들이 만류를 뿌리치고 오토바이를 타고 가다 다리에서 떨어졌다고 한다. 좋지 않은 일은 가족이 우선이라는 말이 떠올라 하던 일을 미뤄놓고 병원부터 찾았다. 병실에 들어서니 머리에 온통 붕대를 감고 있는 환자가 눈에 띈다. 사촌동생 남편이다. 그는 어린아이처럼 기저귀를 차고 침대에 잔뜩 웅크리고 누워있다. 스스로 먹지도 걷지도 용변 처리도 못하고 그저 누워만 있다고 한다. 당신 언니 알아보겠어? 잘 봐요. 응? 동생은 간절한 음성으로 남편의 손을 잡고 흔들며 묻고 또 묻는다. 그런 아내의 애절한 마음도 아랑곳 없이 동생 남편의 두 눈은 초점을 잃은 채 호국만 맴돌았다. 동생은 남편 입가에 흘러내린 침을 닦아주고는 내 손을 잡고 병실을 나왔다. 비록 기억을 잃었지만 당사자를 앞에다 두고 차마 말하기 어려웠던 모양이다. 우리는 병실에서 떨어진 구석진 곳에 자리를 잡고 앉았다. 동생은 남편 사고가 방정 맞은 자기 방아 탓이라며 눈물을 글썽였다. 매일 술 타령으로 속썩일 때는 죽었다는 소리를 들어도 눈도 깜빡 안 할 것 같았다고 한다. 하지만 사고 소식을 듣는 순간 하늘이 노래지더라고 했다. 의식 없는 남편 옆에서 자신이 할 수 있는 일은 눈만이라도 뜨게 해달라는 기도밖에 할 수 없는 것이 너무 슬펐다고 말한다. 곁에 있는 것만이라도 고마운데 그동안 원수 취급한 것이 후회된다며 동생은 가까스로 흐트러진 마음을 추슬렀다. 비통한 마음을 애써 웃음으로 돌리는 그 모습에 가슴이 찡하니 아려온다. 동생의 하얀 웃음을 뒤로하고 병원을 나왔다. 한참을 걷다가 사거리 옆에 있는 공원에 비는 의자에 앉았다. 의자 옆에는 빈약하고 초라한 들풀 하나가 애처롭게 서 있다. 그때는 누가 잘라버렸는지 알 수 없지만 밑가지에 달린 작은 몽우리를 보고 그 들풀도 꽃이었음을 알 수 있었다. 들풀은 상처를 입고도 척박한 땅에 뿌리를 박고 생명을 지탱하고 있다. 남은 가지를 위해 최선을 다하는 것이 동생과 많이 닮아있다. 그날 동생의 말은 그늘진 곳을 돌아볼 줄 모르고 나만이 고통을 겪고 사는 양 자학했던 수많은 날을 되돌아보게 하였다. 사소한 일에도 희망이 녹아내리는 소리로 상처를 주고 가슴을 잿빛으로 물들이며 지낸 시간이 부끄러웠다.
인생의 절반을 넘기도록 가슴속에 꼭꼭 아픔만 쌓아놓고 버릴 생각은 못했다. 곁을 휘돌고 가는 바람에 욕심을 날리는 순간 모랄같이 퍼른 마음이 햇빛 좋은 날 떠있는 낮달처럼 하얘졌다. 이른 새벽 구름을 뚫고 맑은 얼굴로 솟아오르는 아침 해를 보는 느낌이다. 눈에 들어오는 주위의 모든 풍경이 세상 경이롭고 아름답다. 발장을 끼고 잔디밭을 거니는 연인들의 뒷모습에서 노을자락을 수놓는 하늘과 비들길 때의 힘찬 날갯짓에서 엄마 손을 잡고 즐겁게 뜀박질하는 아이의 모습에서 잔잔한 삶의 가치가 움트고 있었다. 지나간 날들은 아무리 후회를 해도 뒤돌릴 수가 없다. 삶의 가치는 슬픔을 겪어야만 더욱 견고해지는 것 같다. 이순의 나이를 훌쩍 넘기는 동안 아픔이 있었기에 현재의 소중한 삶을 사는 것은 아닐까. 내가 서 있는 자리를 굳건히 지키며 서로 믿고 사랑하는 것이 가장 소중한 일인 것 같다. 하루하루 최선을 다하는 삶이야말로 최고의 행복이라는 생각이 든다. 불빛에 날아드는 분화비처럼 점점 밝아지는 가로등 아래 집을 찾아가는 사람들의 발길이 잦아든다. 사촌 동생의 전화는 상큼한 청량제처럼 혹여 늦지 않았을까 하는 마음 걱정을 말끔 씻어주었다.